เศร้าก้ำจุนโลกา ตังเจ้าสังฆา ครูบาน้อยใหญ่ ต๋นทรงวินัยรวมเป๋นแก้วสามดวง จักยกสำนวนต๋ำนานว่าอั้น ต้าวเวสสุวรรณ พ่องฮ้องต้าวกุเวน ผู้ผาบลำเข็ญความตุ๊กข์ยากกั๋น หื้อมีเงินคำไหลหลั่งถั่งมา เป๋นต๋นฮักษาโลกาโลกไต ดูแลเสียงไขว้นามต้าวโลกาบาล ฮักษาถิ่นฐานหนเหนือแม่นมั่น เป๋นใหญ่กว่ากุมภัณฑ์ยักษาตังมวล เล่าต๋ามสมควรหื้อถี่ถ้วนบาดคอ แต่งเป๋นกำซอโวหารต๋ำนาน ต้าวเวสสุวรรณพญายักษ์เป๋นเจ้า ตั้งแต่ต้นเก๊ามาเล่าฟัง อดีตกาลผ่านมาบ่น้อย พุทธายอดซ้อยยังบ่มีสักองค์ มีพราหมณ์นึ่งคนจิตใจ๋ผ่องแผ้ว หุมตานยิ่งแล้วหมู่ตุ๊คุณนา ดวงจิตเมตต๋าบ่ใจ้เล่นเล่น นามนั้นกุเวนต๋ามกำมีมา ทำสวนไฮ่นาต๋ามประสาเจ้าบ้าน บ่ตุ๊กข์หมองผานอะหยังอันใด จักได้ขานไข ต้านมีสวนอ้อย พ่อใหญ่บ่น้อย เป๋นเหล่าเป๋นดง ตั๋วพราหมณ์ปันปง เอาลงใส่อีด แล้วใจ๊เครื่องหนีบบีบเอาน้ำออกมา กุเวนนั้นกาเปิ้นก้าขายน้ำอ้อย เก็บเงินจากร้อยจ๋นปอเป๋นปัน ด้วยความขยันหมั่นก๋านใจ๋สู้ เลยบ่อดสูตังเข้าของเงินทอง ใจ๋บ่จ๋องหองเก็บหอมเงินได้ ซื้ออีดแหมใหม่ได้เถิงเจ็ดอัน จ๋นมีเงินคำนักหลายบ่น้อย คนเขาห้ำถ้อยว่าป้อเลี้ยงนายทุน แล้วมาอุดหนุนก้ำจุนเจ้าบ้าน แป๋งน้ำอ้อยตานคนตี้ผ่านไปมา จัดแป๋งศาลาหื้อคนยังพักจอด คนใดมาฮอดก็ได้พักเอาแฮง ตึงบ่หน่ายแหนงเอาแฮงอีดอ้อย หื้อน้ำมันย้อยแล้วยกยอตาน หื้อคนตกผ่านผ่านมากู้ผู้ ใจ๋บ่หลิ่งลู่ตางเรื่องข ของต้าน จ๋นฮอดเต้าก๋าน อายุหลวงเสี้ยง สังขารมวยเมี้ยนจากโลกโลกา บุญนั้นนักหนา เลยปาไปเกิด เขตห้องฟ้าเลิศ สวรรค์เมืองบน จาตุมแห่งหนบนฟ้าใหญ่กว้าง นามนั้นกล่าวอ้างว่ากูเห็นเตวา จ๋นได้อุตสาเตวาภิเษก เป๋นเต้าองค์เอกเขตหนอุดร มีนามมาก่อนแน่นอนดังอั้น ท้าวเวสสุวรรณตั้งแต่หั้นมา เป๋นต๋นฮักษาปกครองยักษ์เปรต ผีสางทั่วทุกเขตทุกหนทุกตาง สถิตในวิมานก๋างอากาศกว้าง หนเหนือข้างๆ ว่าเขาพระสุเมรุ งดงามต๋ามเก๋ณฑ์ฮ้องว่าผาทอง เป๋นตี้รับรองห้องราชธานี ตี้หั้นซ้ำมีธานีแห่งห้อง น่าผ่อน่ามองว่าตึงสองธานี จื้อนั้นหากมีอารักขมันทา กับวิสานาบนฟ้าเมืองอินทร์ ของใจ๊ของกิ๋นมีหลายบ่น้อย กุฏิบาทถ้อยเป๋นแต่เงินแต่คำ สมบัตินานำมีอยู่ตี้หั้น เขตแดนสถานวิมานบุญมี เป๋นเตพเศรษฐีบุญมีต้านเจ้า จิตใจ๋นั้นเล่าโอบอ้อมอารี ฮักความสุขีไว้พระไว้เจ้า จ้วยฮักษาเฝ้าศาสนาโคดม เมื่อครั้งนานนม มีพราหมณ์ต๋นเฒ่า สงสัยพระเจ้าต๋นเป๋นสัพพัญญู ต้านเต้าได้ฮู้ ฟ้าวมาเร็วปัน มาจ้วยหื้อหันสัจจะความจริง หื้อหันตังศีลใสงามเปล่งปอย สะหลียอดซ้อยว่าเจ้าแสนงามเลิง บ่มีใผเหมือน บ่มีใผเปรียบ สามโลกหากเทียบในก็ตึงบ่เปียง ครั้งเมื่อในเวียงอินตาต้านเจ้า สนั่นเตี้ยงเต้าย้อนต๋นมีฌาน พระโมคคัลลานไปเตือนบอกหื้อ อินตาบ่ถือตางศีลตางธรรม ท้าวเวส สุวรรณ ต้านก็ไปจ้วยแก้ อินตาว่าแน่ก็ต้องแป้ยอมความ พระโมคคัลลานต๋นมีฤทธิ์เดช ย้อนมี ท้าวเวสไปห้ามเหตุตันขวัญ ท้าวเวสสุวรรณสำคัญบ่น้อย กับองค์ยอดสร้อย ต๋นเป๋นสัพพัญญู จ๋นบุญมาจู สำเร็จล่วงขั้น เป๋นพระโสดาบัน ต๋ามออกต๋ำหา ต๋ามในวัดวา ปากั๋นแต่งตั้ง ท้าวเวสสุวรรณ หื้อผ่อหื้อกอย หื้อวัดใหญ่น้อยปลอดภัยทุกด้าน บ่หื้อมีมารมากวนมาขวี ด้วยบารมีขององค์ต้านเจ้า มีของมีเข้าว่าสมบัตินานา แล้วหุมตานาปันตานจู๋ผู้ หื้อคนได้อยู่แสนสุขสบาย หล่อนใผก๊าใผขายก๋ำไรบ่น้อย ไปจ๋าฮ่ำถ้อยว่าจะได้ขายดี ก๊าขายนั้นมีแต่เงินคำเข้าบ้าน เหมือนกับเวสสุวรรณกุมภัณฑ์บันดาล เหมือนในถิ่นฐานตี้บ้านเฮานี้ ได้สร้างยักษ์สีจื้อท้าวเวสสุวรรณ เปื้อจักบันดาลเงินคำก๋ำแก้ว ผู้ใดมาแอ่วมีแต่ความสำราญ บ่มีตุ๊กข์ผ่าน ผ่านมากราบไหว้ เคารพแตบไต้กราบไหว้ปู๋จา ต๋นเต้าพญาจักประสาทพรหื้อ เหมือนกำล่ำลือจื้อท้าวเวสสุวรรณ ตี้ในอารามเขตคามไปปอก สันทรายต้นกอกตะวันออกน้ำปิง ขอเจิญจายญิงมาสากราบไหว้ ตี้เมืองเจียงใหม่ฟ้าห้ามตำบล มีตึงสี่ต๋นอยู่หนสี่ด้าน องค์เก๊าแรกนั้นยกต้านเป๋นครู เอาไว้เชิดชูตั้งแต่แรกต้น เสริมสิ่งมงคลสำเร็จหลายราย ลำดับถัดไปองค์ตี้สองต้านเจ้า งามดีบ่เศร้า เจ้าบ่ใจ้ยักษ์มาร หน้าต๋างดงาม เป๋นเทพเดชฤทธิ์ ได้ดั่งใจ๋คิด สำเร็จต๋ามกำ ส่วน วนองค์ตี้สามงดงามผ่อได้ สร้างไว้องค์ใหญ่ก็ขอได้กู้อัน สำเร็จต๋ามกำผาถนาจุผู้ คนเปิ้นเล่าอู้กั๋นเต๋มบ้านเต๋มเมือง ต๋นตี้สี่รุ่งเรืองงามดีบ่น้อย เจิญมาลองกอยปางนั่งประทานพร งดงามแน่นอน มาผ่อหื้อได้ หันแล้วม่วนใจ๋ โจคใจ๋ไหลมา พระอาจ๋ารย์มนตรา ผู้มาแต่งสร้าง ผู้คนไหลหลั่งมาขอโจคขอใจ๋ ต่างใก้ต่างไก๋ ก็ได้มานี่ ย้อนปารมียักษ์ศรีบุญเรือง บ่ว่าในเมือง บ่ว่าต่างบ้าน ผู้ตี้มาหันปู๋จาแม่นมั่น ท้าวเวสสุวรรณประทานพรทั่วหน้า ป้อลุงแม่ป้าบอกว่าข้าจะรวย ฮ้องก็ถูกหวยรางวัลทั่วหน้า ย้อนบุญนำปาของท้าวเวสสุวรรณ สนุกสุขสันต์เจยบานจื้นสู้ ใจ๋ดีจื้นสู้อยู่สุขสำราญ เจิญมาแอ่วก๋านสถานตี้นี้ ของงามของดีมีอยู่มากมาย มาแล้วสบายสุขใจ๋บ่น้อย มาแอ่วมากอยรับรองดวงเฮง แล้วยังมีเหรียญกู้เวนต้านเจ้า เป๋นของวัดเฮาก็เริ่มเก่าสร้างมา เก็บไว้ปู๋จา มีก้าต่อต้น สิ่งของมงคลกู้กับก๋ายา ไปแวะผ่อหา ปู๋จาเลือกได้ สองรุ่นสร้างไว้ ลวดลายงดงาม คนใดมาหัน เข้าจ๋นปอใค่ได้ รีบเก็บเอาไว้ เป๋นของมีกุณ รุ่นนึ่งจ้วยหนุนค้ำคูณดังอี้ รุ่นดวงเศรษฐี มีแต่เงินแต่ทอง มีไว้ครอบครอง รับรองกั๋นได้ คนเล่าคนยายว่ามีไว้มงคล บ่มีขัดสน เล่ร่อนฮ้อนไหม้ ทำก๋านอันใด อุปสรรคบ่ห้าม ไร้ความตุ๊กข์ผ่านมารบ่มาใก้ เรื่องราวหลายๆ บ่ได้มาคุย รุ่นดวงเศรษฐี รุ่นนี้แรกต้น เป๋นรุ่นมงคล บ่อดอยากกั๋น แล้วจักได้หัน ตันใจ๋เจ้าข้า บ่เจื้อลองมาปู๋จาเอาไป ส่วนรุ่นตี้สอง ความมองก็เกือกกั๋ว จื้อรุ่นเจ้าสัว บ่กั๋วจู๋ด้าน เงินร้อยเงินปัน เงินล้านหันได้ รวดเร็วตันใจ๋ ต๋ามตี้ได้ยินมา อาจ๋ารย์มนตรา ตัณหามาสร้าง ปี้น้องจู๋ด้าน ลวดเข้าไปก่อย ความเหงาความง่อย จักถอยห่างเสี้ยง จักได้เป๋นป้อเลี้ยง เจ้าสัวมีเงิน กราบน้อมเรียนเจิญ มาแอ่วมาเยี่ยม กุมภัณฑ์ยายเลี้ยง พญาเจ้ากู้เวร งดงามต๋ามเกณฑ์ ตุ๊กข์เข็ญฮ้อนไหม้ มาขอต้านได้ จักสมเจตนา ด้วยแฮงศรัทธาปามาดังอั้น ท้าวเวสสุวรรณ กุมภัณฑ์ต้านเจ้า ผ่อนหนักเป๋นเบา หื้อเฮาจื้นสู้ เป๋นต๋นหมู่ตู้โผดผายฝูงคน ใผตุ๊กข์เล่ร่อน สับสนป่นปี้ หื้อมาตี้นี่ มีแต่ความฮ่มเย็น ดับความยากเข็ญ หื้อหันเร็วได้ บ่มียากไร้ เข้าของเงินคำ เจิญมาแอ่วกั๋น ปี้น้องเหนือใต้ อยู่ตี้เจียงใหม่ เขตอำเภอเมือง วัดวารุ่งเรือง ต๋ามกำจ๋าบอก สันทรายต้นกอก ฟ้าห้ามหิ้งปิง จักได้มีกิ๋นอาจิณจู๋คู่ คนได้สาบฮู้ ขะใจ๋มาโวยโวย เปลี่ยนดวงเฮงซวย ก๋ายเป๋นรวยดังอั้น พ่องรวยร้อยล้าน เวสสุวรรณปันมา พระอาจ๋ารย์มนตราการันตีได้ ปี้น้องเหนือใต้ จักได้ดวงเฮง จากฮ้อนเป๋นเย็น ต๋ามเก๋ณฑ์แต่งสร้าง เงินทองไหลหลั่ง ดังจิตจำนง ลำดับเล่ายง ต๋ำนานดังอั้น ท้าวเวสสุวรรณก็สมควรเวลา อาจ๋ารย์มนตราเป๋นผู้คิดสร้าง ครูโดนมาฮ่ำไว้เป๋นกลอนซอเพลง เปื้อจะเอาเป๋นนิยายเก่าเกื้อ เรื่องราวค่าวเครือของต้านเต้ากุมภัณฑ์ นามเวสสุวรรณ พญายักษ์ใหญ่ เศรษฐีเงินหลาย เจ้าสัวเมืองบน ดผล ปู๋จาต้านเจ้า กุมภัณฑ์นั้นเล่า ต๋นเจ้าองค์ครู จักได้กำจู ปี้น้องใหญ่น้อย เข้ามาแว่ก้อย กราบไหว้ปู๋จา